รสแห่งธรรมชนะรสทั้งปวง การพบเห็นคบหาสมณะภายนอก ยังเป็นสมณะภายนอก ถ้าเป็นสมณะจริงๆ ที่เฮาเห็น บ่ว่าสิเป็นการเยื้องกาย การเดิน การคุย การห่มผ้า การนั่ง หยังก็แล้วแต่ ถ้าเฮาเห็น เฮาก็เกิดความสบายตาแค่นั้นเอง แต่ว่าการเห็นสมณะภายในคือเจ้าของเอง เอิ้นว่าความสงบ นั่นแหละ ชนะเบิดทุกอย่างก็คือการเห็นความสงบในตัวเองต่างหากล่ะ การเห็นความสงบภายนอกคือการเห็นบุคคลผู้อื่น มันก็ยังเป็นของนอก บ่สามารถที่จะเฮ็ดให้เจ้าของสงบแท้จริงได้ ได้แค่ว่าเปลือกๆ สงบแค่ว่าสบายตา น่าศรัทธาเนาะ น่าเคารพเนาะ เพิ่นนะ แค่นี้เอง นี่ยังมีความปรุงแต่งภายในเจ้าของอยู่นี่ เป็นเพิ่นดีๆ เนาะ เพิ่นเรียบร้อย เรียบร้อย เพิ่นเว้าม่วนๆ เนาะ เนี่ย ได้แค่นี้ นี่ยังปรุงแต่งอยู่ เห็นบ่ บ่ได้สงบซะด้วยซ้ำไป แต่ว่าเป็นการชื่นชมยินดีธรรมดานิดหน่อย เปรียบเสมือนกับการโมทนาบุญนั่นเอง แต่ว่าถ้าได้เห็นความสงบของตนเอง สงบ เฮาสิรู้เองดอก ถ้าความสงบของตนเอง การฟังธรรมจากผู้อื่นยังเป็นของนอก แม้นสิละเอียดถี่ถ้วน ประณีตสุขุมมากเพียงใดก็ซ่าง ได้ทำความเข้าใจได้ ถึงกระนั้นมันก็ยังเป็นของนอกคือเก่า แต่ว่าเวลาใดที่เฮาได้ถึงรสชาติแห่งธรรมแท้ๆ เลย อย่างเช่นว่าทุกคนเกิดอาการปีติจังซี้ นี่เป็นรสชาติของเจ้าของเองที่ได้ประสบพบเห็นเอาเอง อันนี้แหละจั่งว่ามันชนะรสทั้งปวง การได้ยินได้ฟังของผู้อื่นยังเป็นของผู้อื่นเลย แต่ว่าการได้เห็นของเจ้าของเองเป็นเองนี่ เทียบกันบ่ได้ นั่น ออกจากความรู้สึกของเฮาเองเลย เป็นจั่งซั้น นั่นแหละ การพบเห็นคบหาสมณะภายนอกก็ยังว่า ก็มีความสบายใจนิดหน่อย ยังมีความยินดีอยู่นิดหน่อย หรือว่าเกิดความน่าเลื่อมใสเคารพศรัทธาอยู่ แต่ว่าถ้าการเห็นสมณะในตนเองนี่ คือความสงบของตนเอง คือสงบภายในจิตใจของเฮาเอง ไร้การปรุงแต่งแสวงหาไปในทางที่เร่าร้อนกังวล คือทีนี้การเห็นธรรม บ่แม่นว่าไปเห็นโดยภายนอก การภายนอกก็คือการแค่ได้ยินได้ฟังมา แล้วเพื่อที่จะน้อมเข้ามาสู่ตนต่างหาก ถ้าเฮาเห็นความจริงที่เกิดกับเฮาเอง ความจริงที่เกิดกับเฮาเองแล้วนั่นแหละ จั่งว่ารสแห่งธรรมอันนั้นเป็นของเฮาเอง แม้นสิน้อยหนึ่งก็ซ่าง นั่นเป็นความจริงของเฮา เป็นธรรมของเฮา เพิ่นสิแสดงธรรมมากมาย ละเอียดละออหรือน่าฟัง ตื่นเต้นพิสดารปานใดก็ตาม ถ้าเจ้าของบ่เคยเห็นเอง บ่เป็นเอง มันก็แค่นั้นแหละ บ่ปลื้ม บ่ทึ่ง บ่ติดนะครับ แค่ได้ยินได้ฟังมาซื่อๆ ธรรมดา แต่ว่าถ้าได้ฮู้ได้เห็นโดยตนเองแล้ว อันนั้นแหละเป็นของเฮาแบบบ่มีวันลืมก็แล้วกัน เป็นจั่งซั้น คำว่าถึงสิเป็นการพบเห็นคบหาสมณะภายนอกก็อย่างหนึ่ง แต่ว่าสู้สมณะภายในคือเจ้าของบ่ได้ ความสงบนั่นเอง คำแปลว่าสมณะ สงบ สงบของเจ้าของเอง มันสิสงบจากภายใน บ่คิดเดือดร้อนซังไผ บ่อิจฉาริษยาไผ นี่ ความรู้สึกตัวนี้มันออกมาปึ๊บนี่ ภายนอกก็สงบนำ บ่อยากปาก บ่อยากเว้าอิหยัง ใส่ร้ายกับไผ สิธรรมดาอยู่พอส่ำนั้น นั่นแหละ จั่งว่าความสงบจั่งกะซ่าง สู้ความสงบในตนบ่ได้ การเห็นสมณะภายในตนนั่นแหละ สูงสุดละ คือเฮาได้ยินเขาเจ้าเว้าเรื่อง สมมุติว่าเว้าเรื่องผีนะ เฮาได้ยินได้ฟัง เฮาก็ตื่นเต้น ได้อารมณ์กับเขาอยู่ จักแต่ว่ามันเป็นจั่งใด ได้แค่นึกคิดจินตนาการไปกับเขาซื่อๆ แล้วก็รู้สึกว่ามีอารมณ์ร่วมซื่อๆ เด้ แล้วก็แล้วไป ถ้าเจ้าของเห็นเองเด้บัดนี้ นั่นแหละคือของจริง คือจริงของเจ้าของเองจั่งซั้น การเห็นธรรมก็คือกัน เป็นไปตามลำดับลำดับธรรมของไผของมัน คือเฮาเกิดความซาบซึ้งลึกซึ้งในธรรมจั่งซี้ แม่นเฮาสิได้ยินได้ฟังธรรมข้อความเดียวก็ซ่าง ถ้ามันเกิดถึงความสงบของมันจริงแล้วปึ๊บ อาการหนึ่งก็สิเกิดขึ้น คืออาการปีติโดยเฮาก็บ่เข้าใจว่ามันเป็นหยัง คือเฮาจุกเข้ามาในคอหรือว่าอยากไห้ นี่ภาษาโลกเขาว่าไห้ แท้ที่จริงแล้วมันปลื้ม มันสงบเข้าในระดับนั้นของมัน แล้วมันก็สิแสดงออกมาทางกาย คือมีน้ำตาไหลจั่งซี้ หากว่าแม่นไห้ ภาษาโลกเขาก็ว่าไห้นั่นเอง เป็นลักษณะนั้น หรือบางคนก็เกิดความรู้สึกอิ่มและขนลุก นี่ก็อีกแบบหนึ่งนั่นล่ะ นั่นแหละ ถ้ามันไปพบพ้อความสงบ หรือได้รสแห่งธรรมอันใดอันหนึ่งที่เฮาเข้าใจซาบซึ้ง เข้าสู่ความรู้สึกของเจ้าของได้ ปึ๊บ ประมาณนี้ เกิดความอิ่มเอิบ เบิดมื้อนั้นบ่หิว บ่อยากกินหยัง อิ่มอยู่จั่งซั้น นึกถึงข้อความธรรมตัวนั้น เวลาใดที่มันเป็น มันเกิดกับเจ้าของเอง เกิดกับจิตวิญญาณของเจ้าของเองจั่งซี้ มันสิปลื้มอิ่มจั่งซั้น นั่นแหละคือว่าธรรมภายนอก มันก็แค่นั้นแหละ ถ้าธรรมภายในที่เฮาได้รู้รับรสชาติของมันเอง ฉันจั่งว่ารสแห่งธรรมชนะรสทั้งปวง รสชาติอื่นๆ อันเป็นอาหาร ขนาดจานเดียวกันแท้ๆ บางคนก็ยังว่าเค็มเนาะ จางเนาะ นะ กินนำกัน 10 คนก็เลยเป็นจั่งซั้น รสชาติจั่งซั้นมันสามารถแบ่งปันกันได้ เมื่อเอามากินเบิ่งแล้ว หลายๆ คนก็ยังวิพากษ์วิจารณ์ไปต่างๆ นานา ที่สิให้เหมือนกันก็บ่มีดอก ใน 10 คนสิเว้าปากเดียวกัน เสียงเดียวกันก็บ่แม่น ย่อมมีความปรุงแต่งไปต่างๆ นานาของไผของมัน ตามความยึดและความอยากของตน นะ ยึดในรสชาตินั้น โอ้ย บ่แซ่บดอก ผู้หนึ่งก็ว่าแซ่บ นั่น ไปจั่งซั้นติ ทั้งๆ ที่อันเดียวกันนั่นแหละ นั่นแหละ จึงบอกว่าการฟังธรรมย่อมเป็นไปตามลำดับ ลำดับของไผของมัน บางคนฟังแล้วเครียด สูนเครียดไปเลยก็มี บางคนฟังแล้วเอามาใส่ใจ คิดพิจารณาแล้วก็ถิ่มไป บ่ได้ใคร่ครวญต่อเนื่อง บ่สืบต่อเนื่อง บางคนฟังแล้วก็เอามาคิดพิจารณาเห็นจริงตามที่เป็นจริงนะ โอ้ มันแม่นของเพิ่น ตะกี้กูบ่รู้อีหลีนะ ไปจั่งซั้น นี่เริ่มเห็นธรรม เห็นบ่ แล้วก็เริ่มสิปรับการคิด การเว้า การกระทำต่างๆ ของเจ้าของเพื่อให้เข้าลักษณะนั้น ฉะนั้น คำว่าธรรมะนี่คือความจริงในชีวิตจริงของเฮาเอง ถ้าผู้ใดได้ถึงรสชาติแห่งธรรมแล้วนี่ มันก็จริงของไผของมัน ในตามลำดับลำดับ คือว่าสิเว้าทั้งเบิดก็บ่ได้ เป็นไปตามลำดับของไผของมัน จั่งว่าให้เฮาค่อยๆ มาเรื่อยๆ ขี้คร้านก็มา มาแบบขี้คร้านแหละ ขยันก็มา มาแบบขยันนั่นแหละ มาแบบขยันเป็นใด มีอารมณ์ มันอยากมา อยากมา จักเพิ่นสิพาเฮ็ดหยังเนาะ เนาะ เห็นบ่ อยากมา อยากมา มาฮอดดอกคร้านก็มี เนาะ นี่ บาดนี้ บอกพวกขี้คร้านมา เฮ้ย จักสิไปไส ไปวัดนี่แหละ มาแล้วขยันก็มี นี่เห็นบ่ ไม่เที่ยงจักอย่าง ไม่เที่ยงจักอย่าง เป็นจั่งซั้น อะไรจั่งว่า ขี้เกียจก็มา ขยันก็มา ขี้เกียจก็ทำ ขยันก็ทำ ก็ยังว่า เฮ็ดไปเถอะ เรื่อย สักวันหนึ่งมันก็ต้องพ้อหน้า คือเฮาย่างเส้นทางของมันอยู่แล้ว ในทางนี่ตรงไป ทางนี่ตรงไป ย่างซิกแซกมั่ง ก็ย่างในทาง เข้าใจบ่ล่ะ ย่างซิกแซกมั่ง ผู้ย่างตรงก็ย่างตรงไป ผู้ย่างซิกแซกก็ซ้ายแหน่ นี่จั่งว่ามันบ่แน่นอนดอก อิหยังก็ดี แต่ขี้คร้านเด้ ไปอยู่บ่ ไปอยู่บ่ เอ้า มันบ่เฮือนบ่มีแนวเฮ็ดดอกเว้ย จั่งซี้ก็ไป แม่นบ่ มาฮอดแล้วมันขยันก็มี เป็นจั่งซั้น ขออย่าว่าตั้งแต่เฮาย่างไปเรื่อย แม่นช้าหรือเร็วก็ซ่าง มันก็ถึงคือกันนั่นแหละ ย่างไปคือเต่านี่ก็ถึง ว่าแต่จะไปตกทาง ออกนอกทางแล้วมันก็ไปอย่างหนึ่งก็หลงป่าไปล่ะเนาะ เสื้อสิกลับคืนมาทางใดพอแฮงอยู่ จั่งว่าขี้เกียจก็ทำ ขยันก็ทำ ขี้เกียจก็มา ขยันก็มา เด้อ มาโลด เฮ็ดไปหั่นแหละ แต่เฮาสิฮู้จักเองดอกนา ไปเรื่อยๆ เรื่อยๆ เวลาเฮาเป็นเองของเฮาเอง เฮาสิเข้าถึงเด้ อันเพิ่นเว้าเปรียบเทียบจั่งซั้นจั่งซี้ ก็คิดไปนำซื่อๆ บ่ทันได้เป็นของจริงของเจ้าของ ถ้าเฮาไปเห็นแล้วเป็นของจริงของเจ้าของแล้ว อ๋อ มันเป็นแนวนี้ทันทีเลย เว้าง่ายๆ ทำแนวนี้แหละ บ่มีหยังลึกลับซับซ้อนดอก เฮ็ดไปเรื่อยๆ ฝึกไปเรื่อยๆ อย่างนั้นก็เฮาทรงอารมณ์อันเป็นกุศลไว้ เฮ็ดให้มันชิน ชินในการคิดการนึก ให้มันเข้าถึงความรู้สึกให้ได้ ในความชินนี่เป็นเอง มันก็โต มันก็ บ่ฮู้ว่ามันสิโนมัดหรือบ่โนมัด มันก็เป็นของมันไปเรื่อยๆ ดอกนา เฮ็ดไปเฮ็ดมามันก็ชิน มื้อใดบ่ได้มารู้สึกว่าอยู่บ่ได้ก็มี แม่นบ่ล่ะ เดี๋ยวมันชิน มันสิเป็น มันคิดฮอด นั่น นี่คือชินเด้ คิดฮอดล่ะ โตอยู่นา ใจอยู่วัด แม่นบ่ ห่ามันตายมันไปสวรรค์เด้ รู้จักบ่ล่ะ โอ้ย อยากเห็นนี่ อยากว่า เพิ่นทำวัตรละมั้ง ป่านนี้ เห็นบ่ สมมุติว่าคิดเนาะ ยังไปล้มขุมอีปูหัวฟาดคูตายซ้ำ ไปสวรรค์เด้นั่น จักว่าล่ะ ง่ายๆ แต่ว่าโตอยู่วัด บัดนี้ โตอยู่วัด ใจอยู่นำงัว ไปเป็นเหางัวเด้อสิบอก ระวังดีๆ ไปเกิดเป็นงัว เป็นเหางัว เป็นอิหยังที่มันอยู่นำงัวนั่นแหละ ใกล้ๆ งัวนั่นแหละ ยึดติดที่ไหน ยังไปเกิดที่นั่นเลย นั่นแหละ จั่งว่าพยายามทรงอารมณ์อันเป็นกุศลไว้มากๆ ทุกคนได้จุดอุณาโลมแล้ว มันสิเฮ็ดการเฮ็ดงานหยังก็ซ่าง ให้มันเกิดความรู้สึกมึบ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 อยู่ระหว่างกลางหน้าผากเฮาให้มันได้ มันเฮ็ดเวียกไปนำ มันเป็นไปนำนา เป็นหยังสิบ่เป็น เนาะ เป็นอยู่ว่า ยาลมเจ้า บ่เป็นเบิดมื้อแล้ว คิดฮอดผู้บ่าว คิดฮอดผู้บ่าวตุ้ย ติ แม่นอยู่บ่ เฮ้ย ปานนั้นยังไปคิดฮอดอยู่ ปานนั้นว่าบ่มัก เนาะ นั่นแหละ ทรงอารมณ์อันเป็นกุศลไปเรื่อยๆ ถ้ามันคิดไปออกทางใหม่ปุ๊บนี่ เฮ็ดจั่งใดมันก็มาเบิดมื้อแล้ว เป็นหยังคือบ่ถิ่มความรู้สึกตัวนั้นออก ความรู้สึกสิเป็นห่วงผู้นั้น คิดฮอดผู้นี้อยู่นั่นน่ะ จักว่าล่ะ มันได้มาเบิดมื้อแล้ว มันสิเฮ็ดหยังได้อีก ก็เอามันอยู่นี่ล่ะเบิดมื้อ จับพระมั่ง สวดมนต์บทนั้นบทนี้มั่ง ก็ว่าไปติ เรียกว่าทรงอารมณ์มันเป็นกุศลไปเรื่อยๆ ถ้ามันเต็มแล้วมันก็ฮู้จักเองดอกนา ตามลำดับของมันนั่นแหละ อันใดก็ดี ตะกี้เฮาบ่จักหยังตั๊วเนาะ เดี๋ยวนี้ก็ฮู้จักอยู่บ่ฮึ ตะกี้ว่าบ่ฮู้จักหยัง เดี๋ยวนี้ก็ยังฮู้จักอยู่บ่ หลายปีแล้วนี่ หลายอย่าง พระยศิลป์สงสัยหยังอีก คาถาเข้าใจหรือบ่ คาถา คือคำสอนบทหนึ่งๆ ความหนึ่งๆ อัตตาหิอัตตโนนาโส นี่หนึ่งคาถา นั่นแหละ คือจั่งอัน ถ้าเป็นบทยาวๆ คือว่า ทเวเม ภิกขเว อันตา ปัพพชิเตนะ นะ เสวิตพาโย จายัง กาเมสุ กามสุขัลลิกานุโยโค นี่ก็หนึ่งคาถา แต่ว่ายาวแน่ เห็นบ่ล่ะ ดูก่อนภิกษุทั้งหลายเนี่ย พวกเธออย่าเข้าไปในที่สุดทั้งสองส่วน ทั้งความยินดีพอใจและไม่ยินดีพอใจนั่นน่ะ นะ พวกเขาว่าอย่าสุดโต่งทั้งสองส่วนนะ นี่ก็หนึ่งคาถาเด้อ นี่คือเฮาเว้าเรื่องของคำสอนในพุทธศาสนา อันอื่นๆ นั่นน่ะ โหย มันเว้าลามกคือหยังเนี่ย มันธรรมดา คาถาอันพวกนั้นเป็นคาถาขี้ตั๋ว พวกนั้น แต่โลกเขาว่าคาถา เฮ็ดจั่งซั้น เฮ็ดจั่งซี้เด้อ คาถามหาเสน่ห์หยังก็ว่าไป ที่จริงคาถามหาเสน่ห์ของคนทั้งโลกมันบ่แม่นเด้ ยายศิลป์ว่า ว่าแล้วอันเขาสิมามักนั่น จะว่าบ่ ว่าแล้วมักเขาเด้ แม่นบ่ซั่น พวกเจ้าว่าบ่ อยากได้เขาแฮงๆ ว่าอยู่ว่าซั่นเด้ ว่าแล้วมักเขาเนาะ คือเขาว่าคือเขาหลงจั่งซี้ หาบ่ฮู้ว่าสิใส่ผู้นั้นตั้งแต่มันหลงเขาเด้ ฮู้จักบ่ แม่นบ่ มันต่างกับคำว่ามนต์นะครับ มนต์ก็ยังว่าเครื่องสวดกำกับใจ แม่นสิสวดมนต์ มนต์ทางโลกแม่นบ่ มนต์ทางโลกก็คือคาถาทางโลก ก็เลย อันใดที่มันกำกับใจ สวดมนต์เด้อ แต่ว่าของเฮาทางธรรมก็ว่าสวดมนต์คือกัน คือสวดอิติปิโสภควานี่ก็เอิ้นสวดมนต์แม่นบ่ บัดนี้ทางโลกเขาไปสวด เขาสิสวดหยังแล้ว อมแสลงแงง มือกูแข็ง กูบาดเล็กกล้า มือกูขาดเล็กตาย นั่นก็คือมนต์เขา มนต์ทางโลก เนี่ย นี่เห็นบ่ มันมาปนกัน เห็นบ่ล่ะ แต่เฮาแยกเอาเฉพาะของพระพุทธเจ้าเฮา คำว่าคาถาหรือว่ามนต์นี่ก็คือสวดบทที่มันกำกับใจคำสอน หรือที่ว่าภาวนาพุทโธนั่นเอิ้นมนต์ก็ได้ เข้าใจบ่ล่ะ มันกำกับหยังซั่น กำกับใจบ่ล่ะ นั่นแหละ มณะแปลว่าหยังซั่น จักแต่มานี่เห็นบ่ มานี่ก็ฮิปโปเท่านั้นแหล้ว มานี่ ถ้ามณะก็เจ้าของนั่นแหล้ว ผู้ใดเป็นปีติ ชูใจเด้ อีเปิมบ่ ชูใจ บักเปียวบ่ อิหยังแมวอะ ฮู้จักซ้ำบ่บุรุ่นนี้ มันฮู้จักอยู่บ่ สูเรียนมานะมานีมีตาอยู่บ่ เด้ มันเซาเหี่ยวใส่บ่อนแล้วบ่ นี่แหละเขาเอิ้นว่าบ่ทัน รู้จักอะ นี่แหละบ่ทัน มึงสิอธิบายมาหยัง ฮะ มึงอยากชนะติ เฮ้ย อีห่ามึงเอ้ย จริงก็ตาม บ่จริงก็ตาม อย่าปรุงแต่ง อยากว่า เข้าใจบ่นี่ จริงก็ตาม บ่จริงก็ตาม อย่าปรุงแต่ง โอ้ย ต้องอธิบายเหตุผลว่ะ เห็นบ่ ลักษณะ จะเกิด จริงก็อย่าปรุงแต่ง หยุดกึก อย่าว่าหยุด บ่จริงก็หยุด นี่แหละเขาว่ารู้เท่าทันอารมณ์ อันนี้มึงรู้บ่ได้เท่าทันเลย มึงอยากอันแสดงเหตุผล ถ้ามีเหตุก็มีผล ก็มีความรู้สึก เข้าใจบ่ล่ะ ก็มีความรู้สึกว่าผิดถูกเด้ นั่น เห็นบ่ จั่งซี้แหละ ธรรมะมันเป็นจั่งซี้ เข้าใจบ่ ยายฮิปโป เจ้าไปเถียงกันกับตาสินพุ้นเจ้า แล้วจั่งว่า จริงหรือบ่จริงก็ซ่าง มันบ่แม่นเรื่องคอขาดบาดตาย บ่แม่นเรื่องเฮ็ดให้เจ้าของเสียชีวิตและทรัพย์สินเสียหายใดๆ ทั้งสิ้น นิ่งๆ นี่คือธรรมะ ให้มารู้ความจริงในความรู้สึกเจ้าของ ว่าเจ้าของได้ทำหรือบ่ได้ทำแบบใด นิ่งๆ นั่นแหละเป็นลักษณะนี้คือธรรมะ บัดนี้เวลาคนทางนอกเว้า มันสิชิน อันใดที่บ่แม่นเรื่องที่เป็นเรื่องคอขาดบาดตาย ได้มีผลได้ผลเสียอิหยังกับชีวิตจั่งซี้ เสยโลด เข้าใจบ่ล่ะ ส่วนมากเด็กวัยรุ่นเขาเว้ากัน เถียงกันยอกแยกๆ เอาชนะทางความคิดเห็นกันซื่อๆ อวดอ้างกันซื่อๆ บัดนี้เฮาได้นำธรรมนี่เอาไปใช้กับชีวิตจริงตั๊ว เห็นบ่ล่ะ หาเล่นยอกๆ แยกๆ แล้วก็ถามกันนั่นนี่ ปรุงแต่งไปเลย ก็ไปตามความคิดปรุงแต่งเด้ นั่นแหละ พยายามรู้ให้มันทันตัวนี้ อยากรู้ ถ้าเฮามาทันตัวนี้ เฮาก็เอาธรรมะที่ได้ยินได้ฟังนี่ไปใช้กับชีวิตจริง สิเว้าอิหยัง พากันไปหาเล่นหม่องหั้นหม่องนี่ ท่านสิมีหยังเนาะ จั่งซั้นแหละ นั่นแหละเขาเอิ้น ถ้าบ่มีเหตุมันก็บ่มีผลดอก มันจะปรุงแต่งติ เห็นบ่มีผล ผลหยัง อยากแสดง อยากว่า ถามผู้มันมีปัญญาแหน่ เห็นปะ มันยังดีอยู่เด้ มันมีปัญญาอยู่เด้ แต่ว่ามันบ่ทันซื่อๆ มันบ่ทันความรู้สึก บัดนี้ให้แนวคิดมันคือปัญญา แต่ว่ารอบรู้ในกองสังขาร ถ้าหยุดสังขารคือความคิดได้ ก็บ่มีเรื่องหยัง เข้าใจบ่ล่ะ โอ้ แม่มันเข้าใจ ลูกมันบ่เข้าใจ คือเนี่ย คือเว้าเปรียบเทียบแหละ พวกเขาเจ้าตั้งใจมาภาวนาเห็นละ เป็นใดนอนหลับดีบ่นั่นแหละ หลับดีอยู่ค่ะ เห็นบ่ล่ะ มันทันอยู่บ่นั่น เอ้า มานอนตัวนี้บ่ได้มาภาวนา เห็นบ่ล่ะ เขาเจ้าบ่ทันซื่อๆ ที่จริงนะ เขาเจ้ามีข้อวัตรเด้อ สิบอกให้เด้อ ตอนเย็นเขาเจ้าสิทำวัตรเป็นปกติ แม่นอยู่ผู้เดียวก็ซ่าง ทำอยู่เฮือน ตอนเช้าตี 3 เขาเจ้าสิลุกขึ้นทำวัตรเป็นปกติ แม่นวัดนี้บ่พาเฮ็ด เขาเจ้าก็เฮ็ดส่วนตัวของเจ้า นั่นคือข้อวัตรปฏิบัติของเขาเจ้า แม่นอยู่เฮือนเขาเจ้าก็เฮ็ดแบบนั้น แม่นไปปฏิบัติวัดใดก็ซ่าง ก็เฮ็ดไปตามธรรมเนียมวัดนั้น นั่นสุว่า คือมาหาเฮานี่ เฮาบ่ได้ทำวัตรเช้า เขาเจ้าลุกทำเอาเอง นี่คือข้อวัตรปฏิบัติ จึงบอกว่ามรรคกับผลอยู่นำกันเด้อ มรรคเป็นต้น ผลเป็นปลาย นั่น ให้รักษาตัวนี้ไว้ มันสิไปไสหว่า ก็มันอยู่ในทางของมันอยู่แล้ว รักษาไว้ เขาเจ้าชินเด้บัดนี้ จักว่าชินน่ะ นั่นแหละ ชิน เวลานี่ ยามแลงมา เตรียมตัวทำวัตรปั๊บโลด เห็นบ่ เป็นระเบียบเรียบร้อยเสมอกันเบิด เห็นบ่ล่ะ ยามเช้ามาก็ตื่นปุ๊บนี่ เขาเจ้าเฮ็ดจนชินเบิดแล้ว ตี 3 ปุ๊บก็ลุกขึ้นทำวัตรเลย นะ เขาเจ้าเฮ็ดจั่งนั้น เลยเอิ้นว่าข้อวัตร ข้อวัตรปฏิบัติของเขาเจ้าเป็นแบบนั้นอยู่แล้ว พวกเฮาบ่ทันได้ทันมีข้อวัตรดอก แต่ถ้ามาหลายซะก่อนจั่งสิพาทำวัตรยามมื้อเช้า ตอนนี้หลงเหลง นี่ขี้เมาผู้เดียวจะไปทำอีหยัง คือขากคือขากอยู่นี่แหละ เดี๋ยวนะ เอาไป เมือ